천음사가 불길에 휩싸인 지 사흘이 지났다. 강호는 발칵 뒤집혔다. 정파의 명숙인 남궁세가가 유린당하고 자비의 성지 천음사가 하룻밤 사이에 잿더미가 되었다는 소식은 무린맹의 권위를 뿌리째 흔들었다. 한우는 이제 복수기를 넘어 천하공적이 되어 있었다. 보게 한운. 이제 정말 돌아갈 길은 없구먼. 저 앞이 바로 무린맹의 본진 천무궁일세. 취중선 노인이 지팡이를 짚으며 금능도심 한복판에 우뚝 솟은 거대한 성체를 가리켰다. 수천 명의 무사가 지키는 정파의 심장부였다. 돌아갈 생각은 애초에 없었습니다. 제 검이 부러진 날, 제 삶도 이미 부러졌으니까요. 한운의 눈은 이제 감정이 거세된 기계와 같았다. 그의 왼손 흉터는 검은 기운을 넘어 자줏빛 불꽃을 내뿜고 있었다. 흑야 신공이 시전자의 생명력을 완전히 잠식하기 시작한 징조였다. 천무궁의 정문에 다다르자 수백 명의 정파무사들이 길을 막아섰다. 각 문파를 대표하는 고수들이 한운 한 명을 잡기 위해 집결해 있었다. 그들의 눈에는 정의를 수호한다는 자부심과 한편으로는 한운이 내뿜는 괴물 같은 기운에 대한 공포가 공존했다. 한운, 내 놈이 정녕 미쳤구나. 천하의 고수들이 모인 이곳이 내 무덤이 될 것이다. 무린맹의 선봉장, 청운 검객이 장검을 뽑으며 소리쳤다. 한우는 대답 대신 부러진 검을 천천히 들어올렸다. 정의라. 너희가 말하는 정의는 피의 대가 위에 세운 모래성일 뿐이다. 오늘 그 성을 허물러 왔다. 한운의 발걸음이 빨라지기 시작했다. 그의 주변으로 흑야의 검기가 폭풍처럼 회전하며 지면을 깎아냈다. 취중선 노인은 그 뒤에서 긴 한숨을 내쉬며 대나무 지팡이를 휘둘렀다. 이 늙은이도 마지막으로 힘 좀 써보겠네. 사형, 보고 계신가? 우리 문파의 마지막 불꽃이 저토록 뜨겁게 타오르는 걸. 수백 명의 무사가 한운을 향해 달려들었다. 강호 역사상 유례없는 단 한 명을 향한 만인의 공격이 시작되었다. 하지만 한운의 검은 이제 보이지 않을 정도로 빨랐다. 어둠이 지나가는 자리마다 정파 무사들의 명검이 부러져 나갔고 선율이 비처럼 쏟아졌다. 수백 명의 정파 고수들이 쌓은 장벽은 한운의 흑야검법 제6식 멸세 한 번에 무너져 내렸다. 피바람을 뚫고 천무궁의 옥좌 앞에 선 한운의 온몸은 이미 자신의 피와 적들의 피로 구분할 수 없을 만큼 젖어 있었다. 옥좌 위에는 무린맹주 제천후가 앉아 있었다. 그는 한운의 사부 천음도인조차 머리를 숙였던 강호의 진정한 지배자였다. 한운, 너 하나를 잡기 위해 내 정예들이 절반이나 죽었구나. 하지만 내 눈을 보니 너는 이미 인간이 아니로군. 제천후가 천천히 자리에서 일어났다. 그의 손에는 전설의 명검 천무극검이 쥐어져 있었다. 내 사부와 남궁이 탐냈던 흑야 신공의 비극, 사실 그것은 내가 던져준 미끼였다. 강호의 권력을 유지하기 위해선 모두가 두려워할 절대적인 악이 필요했거든. 10년 전 내 문파가 멸문당한 건 너희가 악해서가 아니라 악역이 필요했기 때문이다. 한운의 눈동자가 파르르 떨렸다. 복수의 끝에서 마주한 것은 개인의 탐욕을 넘어선 세상을 움직이는 거대한 시스템의 위선이었다. 미끼를 위해 내 형제들을 죽였단 말인가? 고작 내 권좌를 지키기 위해? 그렇다. 그리고 이제 내가 그 마지막 악역을 완수할 차례다. 내가 죽어야 강호는 다시 평화를 찾고 나는 영웅으로 남을 테니까. 그때 만신창이가 된 취중선 노인이 지팡이에 의지한 채 한운의 옆에 섰다. 노인의 가슴팍에는 커다란 검은이 나 있었고 입가에선 검은 피가 흘렀다. 한운, 들었나? 저게 이 바닥의 진실이라네. 우리가 믿었던 돈은 저런 자들의 혓바닥 위에만 있는 것이었어. 취중선은 마지막 남은 호리병을 들어 한 입 마시고는 한운의 검에 남은 술을 뿌렸다. 사형, 이제 다 끝내렵니다. 한운, 자네의 검은 부러졌기에 그 누구보다 길게 뻗을 수 있네. 흑야의 끝은 어둠이 아니라 그 어둠조차 불태우는 검은 그 자체임을 잊지 말게나. 취중선은 말을 마치기도 전에
제천후를 향해 몸을 던졌다. 자신의 모든 내공을 폭발시키는 자폭의 초식이었다. 노인장! 한운의 외침과 함께 천무궁 전체가 거대한 백색 섬광에 휩싸였다. 취중선은 한운을 위해 제천후의 무적에 가까운 방어막에 단 하나의 틈을 만들어주고 산화했다. 취중선의 자폭이 남긴 백색 섬광이 거치자 천무궁의 옥좌는 반파되어 있었다. 먼지 구름 사이로 무림맹주 제천후가 피를 흘리며 서 있었다. 강호 무적이라 불리던 그의 방어막, 천무강기에 선명한 균열이 가 있었다. 늙은이가 마지막까지 귀찮게 하는군. 하지만 한운, 너도 이제 끝이다. 그 몸으로 무엇을 할 수 있겠느냐? 제천후가 천무극검을 휘둘렀다. 황금빛 검광이 파도처럼 밀려와 한운의 어깨와 허벅지를 찢었다. 하지만 한운은 고통을 느끼지 못하는 사람처럼 정면으로 걸어나갔다. 그의 왼손 흉터에서 시작된 자줏빛 불꽃이 이제는 부러진 검신을 완전히 감싸 안아 마치 보이지 않는 거대한 대검의 형상을 만들어내고 있었다. 제천후, 내가 말한 시스템, 내가 만든 그 위선의 평화, 내가 오늘 이 부러진 칼로 다 끊어내 주마. 한운의 발걸음이 한 번 움직일 때마다 천무궁의 기둥들이 하중을 견디지 못하고 무너져 내렸다. 한운은 자신의 심장을 태워 검기를 만드는 혈련신공의 마지막 단계에 진입했다. 죽음을 담보로 한 무공이었다. 죽어라, 역적놈아. 제천후가 전력을 다해 검을 내리쳤다. 황금빛 검광이 한운의 머리 위로 떨어지는 찰나 한운의 부러진 검이 기이한 궤적을 그리며 허공을 갈랐다. 흑야검법 최종 5위 무명검은 초식은 화려하지 않았다. 그저 정면을 향한 단 한 번의 횡백이었다. 하지만 그 일격은 빛보다 빨랐고 어둠보다 깊었다. 제천후의 천무극검이 유리 조각처럼 박살났다. 황금빛 강기는 흑야의 심연 속으로 흔적도 없이 사라졌다. 이럴 리가. 내가, 천하의 주인인 내가. 제천후의 가슴팍에 가느다란 검은 선이 생겨났다. 그 선은 서서히 벌어지더니 그의 영혼과 육신을 동시에 조각내기 시작했다. 한운이 남긴 것은 단순한 상처가 아니었다. 세상을 지탱하던 가짜 정의의 상징에 새겨진 결코 지워지지 않을 검은이었다. 제천후의 육신이 먼지가 되어 흩날리는 순간 한운은 비로소 사형제들의 비명소리가 멈추는 것을 느꼈다. 하지만 그 대가는 가혹했다. 한운의 머리카락은 하얗게 새어버렸고 그의 생명력은 이제 촛불의 심지처럼 짧게 타들어가고 있었다. 제천후의 소멸과 함께 무림의 절대 권력은 무너졌다. 무너지는 천무궁의 잔해 속에서 한운은 비틀거리며 밖으로 걸어나왔다. 화려했던 성체는 불길에 휩싸였고 그를 가로막던 수천 명의 무사들은 겁에 질려 길을 열었다. 괴물이다. 흑야의 괴물이 맹주님을 삼켰다. 누군가의 외침이 들렸지만 한운은 돌아보지 않았다. 그의 눈에는 이제 타오르는 불꽃도 겁에 질린 군중도 보이지 않았다. 오직 10년 전 눈 내리던 날 사형제들과 함께 검을 휘두르던 문파의 연무장만이 아른거릴 뿐이었다. 그의 손에 든 부러진 검은 이제 더 이상 검기를 내뿜지 않았다. 주인과 함께 모든 힘을 쏟아부은 칼날은 녹슨 쇳덩이처럼 변해 있었다. 한운은 성문 밖 취중선 노인의 유해가 흩어진 자리에 멈춰 섰다. 노인장, 이제 술 한 잔 올릴 힘도 없군요. 한운은 부러진 검을 바닥에 깊숙이 꽂았다. 그리고 그 옆에 주저앉아 조용히 눈을 감았다. 그의 머리카락은 완전히 백발이 되었고 전신에서는 자줏빛 연기가 희미하게 흩어졌다. 흑야 신공의 대가로 자신의 생명을 제물로 바친 사내의 마지막 평온이었다. 수년이 흘렀다. 무림맹은 재건되었고 새로운 영웅들이 나타나 예전의 비극을 덮으려 했다. 하지만 천무궁의 터 한복판, 누구도 뽑아내지 못한 채 녹슬어버린 부러진 칼날만은 여전히 그 자리에 남아 있었다. 사람들은 그 칼날을 가리켜 검은이라 불렀다. 그것은 권력이라는 이름의 위선이 다시 고개를 들 때마다 강호인들에게 경고를 보내는 침묵의 비석이었다. 어둠 속에 홀로 서서
세상을 배웠던 한 사내의 의지가 그 녹슨 쇳덩이에 깃들어 있었다. 눈 내리는 어느 겨울밤, 삿갓을 쓴 한 어린 소년이 그 칼날 앞에 섰다. 소년의 손에는 작은 술병 하나가 들려 있었다. 할아버지가 그러셨어. 이 칼의 주인은 세상에서 가장 외로웠지만 가장 자유로운 검객이었다고. 소년이 칼날 아래 술을 따르자 차가운 금속 위로 희미한 자줏빛 광채가 잠시 머물다 사라졌다. 한운의 육신은 사라졌으나 그가 남긴 흔적은 영원히 지워지지 않는 전설이 되어 강호의 어둠을 지키고 있었다. 검은 마이너스 단원막을 내린 마이너스